हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण। హరే కృష్ణ భక్తులందరికీ గీత 18 రోజుల క్లాస్ లో 4వ రోజుకు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ. స్క్రీన్ కనిపిస్తుంది, లైవ్ కనిపిస్తుంది కదా? వస్తున్నాయి మాతాజీ. ఓకే, హరే కృష్ణ. శ్రీ భగవానువాచ. ఇది ఆ భగవాను వాచతో ప్రారంభం అవుతుంది, దివ్య జ్ఞానము. అయితే దీనికి ఈ 4వ అధ్యాయ యోగం పేరు ఏమిటి అంటే జ్ఞాన కర్మ సన్యాస యోగము. జ్ఞాన కర్మ సన్యాస యోగము. శ్రీ భగవానువాచ. ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో ఈ భగవద్గీత యొక్క చరిత్ర ఏమిటి అన్నది కొంత ఇక్కడ చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు ఏం చెప్పారు అంటే, ఇమం వివస్వతే యోగం అంటే ఈ ప్రోక్తవానహం అవ్యయం అంటే ఈ అవ్యయమైనటువంటి నాశనం లేనటువంటి యోగాన్ని నేను వివస్వానుకు ఇంతకు ముందు బోధించాను. నేను వివస్వాన్కు బోధించాను. ప్రోక్తవాన్ అంటే నేను బోధించాను. వివస్వాన్ మనవే ప్రాహ. వివస్వాన్ ఏమో మనువుకు చెప్పారు. మనుర్ ఇక్ష్వాకవే బ్రవీత్. మనువేమో ఇక్ష్వాకుకు చెప్పారు అని చెప్తున్నారు. సో ఈ గొప్ప భగవద్గీత నశింపులేనటువంటి జ్ఞానాన్ని నేను మొదట వివస్వానికి అంటే సూర్య భగవానుడికి చెప్పాను. ఇక్కడ చిత్రంలో చూపిస్తున్నారు. సూర్య భగవానుడు మనువుకు చెప్పారు, మనువు ఇక్ష్వాకుకు చెప్పారు అని చెప్తున్నారు. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహా మహతా యోగో నష్టా పరంతప. సో ఈ ఏవం పరంపరా ప్రాప్తం, ఇది ఇలా పరంపరలుగా వస్తూ ఉన్నది. అంటే పరంపర అంటే ఏమిటి? ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళకు వస్తూ ఉన్నది. అప్పుడు ప్రాప్తం అంటే మనందరికీ ఇలా ఒకరి దగ్గర నుంచి ఒకరికి ఇలా ప్రాప్తమైంది, వస్తూ ఉంది. ఇమం ఇది రాజర్షయో విదు. రాజర్షులందరూ కూడా ఈ విధంగా దీన్ని తెలుసుకున్నారు. ఈ పరంపరగా ఒకళ్ళ నుంచి ఒకళ్ళు ఇలా చెప్పుకుంటూ వచ్చారు కాబట్టి మనకు ఈ రాజర్షులంతా తెలుసుకున్నారు. సకాలే నేహ మహత. అయితే కొంతకాలంలో ఈ మహతా యోగో నష్టా పరంతప, ఈ గొప్ప జ్ఞానము మనం నష్టపోయాం. అంటే ఎక్కడో ఎవరో చెప్పటం ఆగిపోయింది, దాంతో ఈ భగవద్గీత జ్ఞానం అనేది పోయింది అని
ఈ శ్లోకాల్లో చెప్తున్నారు. సో ఈ దివ్య జ్ఞానము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు అలా దీన్ని అందరూ కూడా అర్థం చేసుకున్నారు. కానీ కాలక్రమంగా ఎప్పుడో ఈ పరంపర క్షీణించిపోయి ఈ యోగము నశించినట్లుగా కనిపిస్తోంది. అంటే యోగము ఎవరికి తెలియకుండా పోయింది. సో సూర్యదేవుడు భగవంతుడికి ఎప్పుడు బోధించారు అన్నది తర్వాత చూద్దాము. ముందు గురు పరంపర అంటే ఏంటి అంటే డిసిప్లిక్ సక్సెషన్ అంటే గురు పరంపర అంటే ఒక గురువు నుంచి మరొక గురువు దగ్గరికి రావటము. ఇక్కడ ఈ గురు పరంపర చూపిస్తున్నారు. ఈ శ్రీల ప్రభుపాద భగవద్గీత యథాతథన్ రాసిన ప్రభుపాద ఇస్కాన్ వ్యవస్థాపకులు. ఆయన ఈ గురు పరంపర నుండి వచ్చిన ఆయన. ఏ గురు పరంపర అనేది చూద్దాము. గురు పరంపరలలో ముఖ్యమైనవి ఇవి. డీటెయిల్డ్ గా మనం తెలుసుకోవాల్సిన అవసరం అంటే ఇక్కడ మనకి గురు పరంపరల గురించి కొంత హిస్టరీ చరిత్రని చెప్పారు. భగవంతుడి నుంచి ఈ 4 బ్రహ్మ, లక్ష్మి, శివ 4 కుమారులు అంటే సనక సనందనాది బ్రహ్మకుమారులు 4 మధ్వాచ వాళ్ళ నుంచి వచ్చినటువంటి గురు పరంపరలు. సో బ్రహ్మ నుండి మధ్వాచార్యులు, ఆ తర్వాత లక్ష్మీదేవి నుంచి రామానుజాచార్యులు, తర్వాత పరమశివుడు నుంచి విష్ణుస్వామి, కుమారులు బ్రహ్మకుమారులు 4 నుంచి నింబకాచార్య వచ్చారు. సో మన ఇస్కాన్ ప్రభుపాదలు ఈ మధ్వాచార్యులు, ఈ బ్రహ్మ నుంచి వచ్చినటువంటి మధ్వాచార్యుల యొక్క గురు పరంపరలో ఉన్నారు. సో బ్రహ్మ మధ్వ గౌడీయ అని చెప్పేసి ఆయన గురు పరంపరను అంటారు. సో ఇందులో నుంచి ఒకళ్ళ నుంచి ఒకళ్ళకి మధ్వాచార్యుల నుంచి వచ్చినటువంటి గురు పరంపరలో ప్రభుపాద ఉన్నారు, ఇస్కాన్ వ్యవస్థాపకులు. అయితే ఇంకొక విషయం ఏమిటి అంటే ఇక్కడ శాశ్వతమైన జ్ఞానము, దీని పేరే జ్ఞాన కర్మ సన్యాస యోగ. అంటే జ్ఞానము అసలు ముందు శాశ్వతమైన జ్ఞానము అన్నారు. అది ఏమిటి అంటే ఒకటి భగవంతుడు మరియు భగవత్ విభూతుల గురించిన జ్ఞానము, భగవంతుని గురించి, భగవంతుని యొక్క వైభవం, ఆయన యొక్క మహిమలు అర్థం చేసుకునేటటువంటి ఆ జ్ఞానము. రెండవది మన ఆత్మ జ్ఞానం, మన ఆత్మను మనం తెలుసుకోవటం. 3 మనకి భగవంతునికి ఉన్న సంబంధ జ్ఞానం, అంటే భగవంతునికి మనకి అంటే అదే యోగా. యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాము. సో ఆ భగవంతునికి మనకి ఉన్న సంబంధం, ఆ జ్ఞానం. ఈ జ్ఞానం అంటే ఈ 3 విషయాలు ముఖ్యంగా మళ్ళీ 13వ అధ్యాయంలో చూస్తాము జ్ఞానాన్ని ఇంకా వివరంగాను. బట్ మనం ఇక్కడ తెలుసుకోవాల్సింది ఏంటి అంటే భగవంతుని గురించి అర్థం చేసుకోవటం. భగవంతుడి గురించి అంటే ఆయన వైభవాలు, ఆయన మహిమలు అన్ని, అది అర్థం చేసుకోవటం మొదటిది. 2 మన ఆత్మను మనం అర్థం చేసుకోవటం. 3 మనకి భగవంతునికి ఉన్న ఈ సంబంధం. అది ఇదంతా కలిపి జ్ఞానము అని అంటారు. ఆ తరువాత అర్జునుడు ఇలా వివస్వాన్కు చెప్పాను, వివస్వాన్ మనువుకు, మను ఇక్ష్వాకుకు చెప్పారు అని చెప్పిన తర్వాత శ్రీకృష్ణుడు అర్జునుడు ఇలా అన్నాడు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వత కథమే తద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు ఏమన్నారు, వివస్వాను నీకంటే సూర్యుడు ముందే పుట్టాడు, ఎప్పుడో పుట్టాడు కదా, మరి నువ్వు ఈ విద్యను ఆయనకు ఎప్పుడో ప్రారంభంలో ఉపదేశించానంటున్నావు. అంటే నాకు ఈ విషయాన్ని ఎలా అర్థం చేసుకోవాలో తెలియట్లేదు. నువ్వు ఇప్పుడు ద్వాపర యుగంలో జన్మించావు నాతో పాటు. మరి సూర్య భగవానుడు ఏనాటి నుంచో ఉన్నారు కదా, నువ్వు ఆయనకు చెప్పడం ఎలా సంభవించింది అని అర్జునుడు అడిగారు. అడిగితే అది ఇక్కడ సూర్య భగవానుడికి ఎప్పుడు చెప్పారు అన్నది ఏమిటి అంటే ఇక్కడ మనకు ఈ క్యాలిక్యులేషన్స్ అన్ని చేసి చివరికి 1200 లక్షల సంవత్సరాల ముందు
వివస్వానుకు బోధించారు అని చెప్పారు. అది మనం 120 మిలియన్స్ లోకి మారిస్తే 120 మిలియన్ సంవత్సరాల క్రితం చెప్పారు అని చెప్పి లెక్క చూస్తున్నాము. అయితే ఈ లెక్క ఇక్కడ మనం కొన్ని విషయాలు తెలుసుకోవాలి. ఏమిటంటే మన ద్వాపర యుగంలో, కలియుగంలో, త్రేతాయుగంలో, సత్యయుగంలో ఎన్ని సంవత్సరాలు ఉన్నాయి అన్న విషయము. ఎన్ని ఉన్నాయి అంటే మన కలియుగంలో ఇప్పుడు 4,32,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగంలో ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేయాలి. సో 8,64,000. త్రేతాయుగంలో దానికి ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేయాలి. సో 1,28,000 ఎంతో వస్తుంది చిల్లర అన్ని సంవత్సరాలు. దానికి మళ్ళీ ఇంకొక 4,32,000 సంవత్సరాలు కూడితే సత్యయుగంలో 1,72,00,000 ఎంతో చిల్లర వస్తుంది. సో అన్నిటికంటే ఎక్కువ కాలం మొట్టమొదట సత్యయుగంలో ఉన్నది. రాను రాను ఒక్కొక్క యుగానికి 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయన్నమాట. సో అలా చివరకు మన కలియుగం వచ్చేసరికి 4,32,000 సంవత్సరాలు కలియుగంలో ఉన్నాయి. అయితే ఇప్పటి వరకు 5,121 సంవత్సరాలు గడిచాయి కలియుగంలో. సో ఈ లెక్కలన్నీ వేస్తే ఎన్ని సంవత్సరాల ముందు భగవంతుడు చెప్పారు అంటే 120 మిలియన్ సంవత్సరాల క్రితం లేదా 1200 లక్షల సంవత్సరాల ముందు అని ఇక్కడ మనకు చూపిస్తున్నారు ఈ లెక్క. సో ఇక్కడ బ్రహ్మ యొక్క వయస్సు అంటే ఇవన్నీ కూడా మనకు ఇక్కడ కనిపిస్తున్నాయి. టైం కలియుగంలో ఇన్ని సంవత్సరాలు గడిచాయి. సత్య, త్రేత, ద్వాపర యుగాలు 3 కలిపి 3 ఇన్ని సంవత్సరాలు. బ్రహ్మ యొక్క జీవితము 155 ట్రిలియన్ ఇయర్స్ అన్నారు. మనువుది 120 మిలియన్ సంవత్సరాలు. సో ఈతని 120 మిలియన్ సంవత్సరాల క్రితం ఈ సూర్య భగవానుకు బోధించటం జరిగిందనమాట. మనువు కన్నా ముందు సూర్య భగవానుడు కాబట్టి అది 120 మిలియన్ ఇయర్స్ ఎగో దీనిని బోధించటం జరిగింది. ఇంకపోతే త్రేతాయుగం, ద్వాపర యుగం ఇవన్నీ ఈ 2 కలుపుకుంటే ఇన్ని సంవత్సరాలు. కానీ మనం ముఖ్యంగా తెలుసుకోవాల్సింది కలియుగంలో 4,32,000, తరువాత పై యుగాలు ఒక్కొక్క దానికి ఇంకొక 4,32,000 సంవత్సరాలు మనము యాడ్ చేసుకుంటూ పోవాలి. సో మనకి ఒక ఐడియా కోసం ఇది చూస్తున్నాం. సూర్య భగవానుడికి 120 మిలియన్స్ ఇయర్స్ ఎగో చెప్పటం జరిగింది. సో అప్పుడు నువ్వు ఎలా ఉన్నావు, నువ్వు ఇప్పుడు నాతో పాటు ద్వాపర యుగంలో ఉన్నవాడివి, అప్పుడు ఎలా చెప్పగలిగావు అని అర్జునుడు అడగటం. అంటే అర్జునుడికి తెలియక కాదు, కానీ భగవంతుడు అని మన పోటీ వాళ్లకు ముందు ముందు ఈ విషయాన్ని స్పష్టం చేయాలి అనే ఉద్దేశంతో అర్జునుడు ఆ ప్రశ్నించడం జరిగింది. సో అయితే కృష్ణుడు ఎలా అవతరించారు అన్నది ఇక్కడ చెప్తున్నారు. అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామ్యాత్మమాయయా. నేను పుట్టుకలేని అజోపి పుట్టుకలేని వాడినైనను, అవ్యయాత్మ నాశనం లేని వాడినైనను, భూతానాం ఈశ్వరు సమస్త ప్రాణులకు కూడా ఈశ్వరుడిని అయినప్పటికీ కూడా ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మమాయయ, నా యొక్క సంకల్పంతో నేను నా యొక్క ఆది దివ్య రూపంతోనే నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను అని ఇక్కడ ఈ శ్లోకానికి అర్థం, భగవంతుడు చెప్పిన మాట.
సో మళ్ళీ మనకు భగవంతునికి ఉన్న పోలికన అవనింది ఏంటి అన్నది ఇక్కడ చెప్తున్నారు. ఒకటి భగవంతుడు శాశ్వతము, కానీ శాశ్వతము మరియు ఆయనకు అన్ని జన్మలు కూడా జ్ఞాపకం ఉంటాయి. శాశ్వతం అంటే నాశనం లేనివాడు, అచ్యుత అంటే చుట్టుడు కానివాడు, నాశనం లేనివాడు అని అర్థము. మనము జీవాత్మ శాశ్వతమే, మన ఆత్మ కూడా శాశ్వతమే, కానీ గత జన్మలను మనం మర్చిపోతాము. రెండవది స్వకల్పనతో అవతరిస్తారు. ఆయన స్వయం సంకల్పంతో, భగవంతుడు ఆత్మమాయ ఆయన యొక్క స్వకల్పంతో అంటే ఆయన యొక్క స్వసంకల్పంతో అవతరిస్తారు. మనము కర్మఫలం ఆధారంగా మన జన్మ తీసుకోవాల్సి ఉంటుంది. మనం చేసిన కర్మల ప్రకారం, ఆ మాయ ప్రకారం మనం చేసిన ఆ కర్మను అనుసరించి మనకు జన్మ వస్తుంది. 3 ఆధ్యాత్మిక శరీరంలో భగవంతుడు అవతరిస్తారు. సో భగవంతుడి యొక్క ఆత్మ సచ్చిత్తానంద, మన ఆత్మ కూడా సచ్చిత్తానందాన్ని, కానీ భగవంతుడి శరీరం కూడా సచ్చిత్తానంద. ఆయన శరీరానికి ఆత్మకు తేడా లేదు, కానీ మనం భౌతిక శరీరాన్ని తీసుకుంటాం. అది అసత్తు అచిత్ నిరానంద అని చెప్తున్నారు. అంటే మన శరీరం అసత్ అంటే ఏమిటి? ఏది నిత్యం కాదో, ఏది ఎప్పటికీ ఉండదో, ఎప్పటికీ ఉండేది సత్యం అని చెప్పుకున్నాము. ఎప్పటికీ ఏదైతే ఉండదో అది అసత్యం అని కూడా, అది నిజం కాదు. సో మన బాడీ అనేది ఎప్పటికీ ఉండేది కాదు, కాబట్టి అలా దానిని నిర్వచించారు. శరీరానికి ఆత్మకి భేదం లేదు భగవంతుడికి చెప్పుకున్నాం. ఆయన శరీరము ఆత్మ రెండు కూడా సచ్చిత్తానందమే. మనకు మన ఆత్మను మనకు ఈ స్థూల శరీరం ఉంటుంది, దాని వెనకాల సూక్ష్మ శరీరము, మనసు, బుద్ధి ఇవన్నీను. ఈ రెండు కూడా మన యొక్క ఆత్మను కప్పివేసి ఉంటాయి. మన ఆత్మను పైన ఈ 2 శరీరాలు ఉన్నాయి అని చెప్తున్నారు. భగవంతుడి శరీరము సచ్చిత్తానంద, ఆయన ఆత్మకు వల్లనే శరీరం కూడా సచ్చిత్తానంద. 5వది భగవంతుడికి ప్రతి జన్మ గుర్తుంటుంది. మనకేమో శరీరం మారినప్పుడు మనం గత జన్మను మర్చిపోతాము. సో ఇవి కొన్ని విషయాలు. అయితే కృష్ణుడు ఎప్పుడు అవతరిస్తారు అన్నది ఇక్కడ చూద్దాం. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఇది ఈ నెక్స్ట్ శ్లోక కూడా చాలా ముఖ్య శ్లోకాలు, చాలా మందికి వస్తాయి. మీరు కూడా ఒకవేళ రాకపోతే నేర్చుకుంటే ఈ 2 కూడా ముఖ్య శ్లోకాలు. అప్పుడు సో అర్జునుడికి చెప్తున్నారు ఏమని, ఎప్పుడెప్పుడు యదా యదా హి ధర్మస్య, ఎప్పుడైతే ధర్మము గ్లానిర్భవతి భారత, తగ్గుతూ వస్తుందో భారత, అభ్యుత్థానం అంటే అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, ప్రోగ్రెస్ అవుతుందో, పెరుగుతుందో, తదాత్మానం సృజామ్యహం, అప్పుడు నేను నా సంకల్పంతో అవతరిస్తాను అని ఈ శ్లోకంలో చెప్తున్నారు. సో ఎప్పుడు అవతరిస్తాను అంటే, ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం పెరుగుతుందో, ఆ సమయంలో నేను అవతరిస్తాను. ఆ తర్వాత ఎందుకు కృష్ణుడు ఎప్పుడు అవతరిస్తారు, భగవంతుడు చూసాము. ఇప్పుడు ఎందుకు అవతరిస్తారు అంటే, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో పరిత్రాణాయ సాధూనాం అంటే మంచి వాళ్ళని రక్షించటానికి, వినాశాయ చ దుష్కృతాం దుష్టులను నాశనం చేయటానికి, శిక్షించటానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి సంస్థాపన చేయటానికి, సంభవామి యుగే యుగే నేను ప్రతి యుగంలోనూ అవతరిస్తాను. ఎందుకు భగవంతుడు అవతరిస్తారు అంటే, ఇది మంచి వాళ్ళని రక్షించటానికి, దుర్మార్గులను శిక్షించటానికి, ధర్మాన్ని మళ్ళీ స్థాపించటానికి ప్రతి యుగంలోనూ అవతరిస్తాను.
కంస కంసమర్దనాన్ని ఇక్కడ చూపిస్తున్నారు. అవతరించటం శ్రీకృష్ణ అవతారంలో దేవకి వసుదేవులకు దర్శనమిచ్చి ఆ తరువాత ఆదిశేషుడి నీడలో నందమహారాజు ఇంటికి వసుదేవులు తీసుకువెళ్ళటం ఈ చిత్రంలో చూస్తున్నాం. సో భగవంతుణ్ణి తెలుసుకోవటం వల్ల మనకు వచ్చేటటువంటి అసలు లాభం ఏమిటి? జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో అర్జున, నా జన్మ కర్మల యొక్క దివ్య స్వభావాన్ని ఎవరైతే తెలుసుకుంటారో, జన్మ కర్మ చ మే దివ్యం, నా దివ్యమైన జన్మ కర్మలను ఎవరైతే ఏవం యో వేత్తి తత్వత, ఎవరైతే తెలుసుకుంటారో, త్వక్త్వా దేహం, వాళ్ళు దేహం వదిలిన తర్వాత పునర్జన్మ నైతి, వాళ్ళకి ఇంకా పునర్జన్మ అనేది ఉండదు. మామేటి సో అర్జున, వాళ్ళు నా నిత్య శాశ్వత ధామానికే వస్తారు అని చెప్తున్నారు. సో భగవంతుణ్ణి తెలుసుకున్న దానివల్ల మనకు వచ్చే లాభం ఏంటి అంటే, వాళ్ళు ఎవరైతే వాళ్ళ దేహాన్ని వదిలిన తర్వాత ఈ భౌతిక జగత్తులో మళ్ళీ జన్మించరు. ఈ జనన మరణ చక్రం నుంచి విడుదలై భగవంతుని పరంధామానికి వెళ్తారు. ఎవరు భగవంతుణ్ణి అర్థం సో భగవంతుని తెలుసుకోవటం వల్ల ఉపయోగం ఏమిటన్నది చూసాము. భగవంతుణ్ణి ఎవరు తెలుసుకోగలుగుతారు, ఎవరు అర్థం చేసుకోగలుగుతారు, ఈ ఈ ఆ ఈ జ్ఞానాన్ని ఎవరు పొందగలుగుతారు అంటే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రిత బహావో జ్ఞాన తపసా భూతామద్భావమాగత. సో వీతరాగ భయక్రోధ, సో ఎవరైతే రాగం అంటే కోరికలు, ఈ అటాచ్మెంట్స్, ఈ బంధాలు, తర్వాత భయము, క్రోధము, కోపము, ఈ గుణాలన్నిటినీ కూడా ఎవరైతే వాటి నుంచి విడువడతారో, వాటి నుంచి విడుదలై ముక్తులవుతారో, అంటే ఆ గుణాలన్నిటినీ కూడా వదులుకోగలుగుతారో, మన్మయ మాం ఉపాశ్రిత, నా యందే సంపూర్ణ స్థితులై ఉండి నన్నే ఆశ్రయించిన వాళ్ళు, బహావో జ్ఞాన తపస, ఇంతకు ముందు ఎంతో మంది ఈ జ్ఞానంతో పవిత్రులై పూత మద్భావమాగత, వాళ్ళంతా కూడా నా భావాన్ని, నా యొక్క దివ్య ప్రేమను పొందారు అని చెప్తున్నారు. సో దీనికి ఎవరు భగవంతుణ్ణి అర్థం చేసుకోగలరు, ఆ జ్ఞానాన్ని ఎవరు పొందగలరు అంటే, మన యొక్క ఆసక్తి దేని మీద, ఈ భౌతిక ప్రపంచం కోరికల మీద, ఆ విషయాల మీద, భౌతిక ప్రపంచ విషయాల మీద ఆసక్తి, భయము, కోపము ఎప్పుడైతే మనం వదులుకుంటామో, వదులుకుని భగవంతుని మీద సంపూర్ణంగా స్థితులై ఉంటామో, నన్నే ఆశ్రయించి ఇలాంటి వాళ్ళు ఎంతో మంది ఇంతకు పూర్వం జ్ఞానంతో పవిత్రులై నా ప్రేమను పొందారు. నా దివ్య ప్రేమను అంటే పవిత్రులై భగవంతుని అర్థం చేసుకుంటే వాళ్లకు ఆ మోక్షం అనేది వచ్చింది. సో మనకు కండిషన్స్ అంటే ఎలా ఉంటే మనకు అది వస్తుంది అంటే, ఈ విషయ సుఖాలు, ప్రపంచ సుఖాల మీద ఆసక్తి, భయము, క్రోధము ఇవి వదులుకుని భగవంతుని మీద మనస్సును స్థితపరచాలి. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశ. సో ఎవరు ఏ యథా మాం ప్రపద్యంతే, నన్ను ఏ రకంగా ఎవరు శరణు వేడతారో, తాంస్తథైవ భజామ్యహం, ఆ విధంగా నేను వారిని అనుగ్రహిస్తాను. సో అందరూ ఆ రకంగా అంటే పిండి కొద్ది రొట్టె అన్నమాట లాగా మనం భగవంతునికి ఏ రకంగా అయితే ఎంతవరకు మనం శరణు వేడతామో మనకు అదే రకంగా అనుగ్రహం లభిస్తుంది. సో భక్తి మార్గాలు అందరూ ఇక్కడ మనకి చూపిస్తున్నారు. గోపికలు, ఆ తర్వాత జ్ఞానంతో తపస్సు చేసేవాళ్ళు, భగవంతుణ్ణి ఎప్పుడు ఇలా
చిత్రించుతూ అంటే భగవంతుని తలుచుకుంటూ ఉండేవాళ్ళు. ఇలా రకరకాలుగా ఎవరికి వీలైన మార్గంలో వాళ్ళు ఉంటున్నారు. వాళ్ళు ఏ విధంగా శరణు చూస్తారో నేను ఆ విధంగా వారిని అనుగ్రహిస్తాను. సో దేవతల ఆరాధన గురించి ఇక్కడ కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవత క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ ఈ ప్రపంచంలో ఉన్నప్పుడు మనందరం కూడా ఇక్కడ కామ్య కర్మలలో కాంక్షత కర్మణాం సిద్ధి, మన యొక్క కోరికలు, మన కామ్య కర్మలు సిద్ధించాలి, విజయం రావాలని కోరుకుంటూ ఉంటాం. దాంతో మనము దేవతలను పూజిస్తాము. ఎందుకు అంటే ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి దేవతలను పూజిస్తే. క్షిప్రం హి మానుషేలోకి సిద్ధిర్భవతి కర్మజ. సో మనము ఈ భౌతిక ప్రపంచపు కోరికలు కామ్య కర్మాలు తీర్చుకోవటానికి మనం దేవతలను పూజిస్తాం. అప్పుడు మనకి భౌతిక ప్రపంచపు అవసరాలు అవన్నిట్లో కూడా మనకి విజయం సాధిస్తాము. కానీ మనకి జనన మరణ చక్రం నుంచి విముక్తి కావాలి అంటే భగవంతుణ్ణి మనము ప్రార్థించటం మనకది సరి అయిన మార్గము. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశ తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఇక్కడ 4 వర్ణాలు నేనే సృష్టించాను. గుణకర్మ దేని ప్రకారం అంటే గుణకర్మ ప్రకారంగా విభాగం జరిగింది. అంటే పుట్టుక వలన కాదు, వాళ్ళ యొక్క గుణాలు అంటే ఏ గుణానికి చెందినవారు అన్న దానిని బట్టి వాళ్ళు ముఖ్యంగా వాళ్ళ కర్మ అంటే వాళ్ళు చేసే పనిని బట్టి ఈ విభాగం జరిగింది అని చెప్తున్నారు. తస్య కర్తారం అపి మాం విద్య కర్తారం అవ్యయం. సో భగవంతుడు ఇవన్నీ కూడా చేసినా కూడా భగవంతుడు మార్పు లేని వారు. ఆయన ఈ విభాగాన్ని దేని ప్రకారం జరిగింది అంటే వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళ యొక్క కర్మలు అంటే వాళ్ళు చేసేటటువంటి పనులను బట్టి. సో చదువులు చెప్పేవారు ఒక వర్గము సత్వగుణంలో ఉంటూ, తర్వాత రజోగుణం కలిగిన వారు వాళ్ళు ప్రజలను రాజ్యాన్ని సంరక్షించగల వాళ్ళు. సో వాళ్ళొక వర్గము. ఆ తర్వాత ఇంకా కొందరు వర్తకం చేసి కావలసినవి అందరికీ కూడా సమకూర్చేవాళ్ళు. ఇంకా కొందరు శ్రమతో పని చేసి అందరికీ కూడా సేవ చేసేవాళ్ళు అని వాళ్ళు చేసేటటువంటి ఈ పనులతో వాళ్ళ గుణాలను బట్టి, కర్మలను బట్టి, వాళ్ళ పనులను బట్టి ఈ 4 రకాల విభజనలు జరిగాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. చాతుర్వర్ణం అని నేను సృష్టించాను. ఎలాగూ అంటే గుణకర్మలను బట్టి ఈ విభాగం జరిగింది. కిం కర్మ కిమకర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో కర్మ కిం అకర్మ అంటే కర్మ ఏమిటి, అకర్మ ఏమిటి? కవయోప్యత్ర మోహిత. పెద్ద పెద్ద పండితులు కూడా అర్థం కాక అవస్థ పడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి, ఈ కర్మల గురించి నీకు ఇప్పుడు చెప్తాను. యజ్ఞాత్వా మోక్ష్యసే శుభాత్, ఈ జ్ఞానం వస్తే నీకు మోక్షం అనేది శుభము అనేది వస్తుంది అని చెప్తున్నారు. సో కర్మ ఏమిటి, అకర్మ ఏమిటి అని అర్థం చేసుకోవటంలో కవయోప్యత్ర మోహిత వివేకవంతులు కూడా తికమక పడుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి, ఇప్పుడు ఈ కర్మను చెప్తాను నీకు. యజ్ఞాత్వా మోక్షసే శుభాత్, ఈ జ్ఞానం ద్వారా నువ్వు భౌతిక బంధాలను విడిపించుకోవచ్చు, మోక్షాన్ని సాధించవచ్చు. సో కర్మలనేవి శ్రీకృష్ణ భగవానుడు 3 రకాలుగా వర్గీకరించారు. ఏమిటి అంటే కర్మ, వికర్మ, అకర్మ. కర్మ అంటే ఏమిటి అంటే ఇంద్రియ నిగ్రహణ, నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా చేసేటటువంటి మంగళప్రద పనులు, శాస్త్రవిహితమైన మంగళప్రద పనులు. అంటే శాస్త్రాలు ఇది మంచి పని అని ఏ పనులైతే చెప్పాయో అవి
కర్మలు. వికర్మ అంటే శాస్త్రములచే నిషేధింపబడిన అశుభకరమైన పనులు. ఇవి హానికరమైనవి మరియు ఆత్మ యొక్క అధఃపతనానికి దారితీసేవి, అంటే చెడు పనులు ఒక మాటలో చెప్పాలంటే. సో ఇవి శాస్త్రాలు అధర్మము చేయకూడదు అని నిషేధించిన పనులు వికర్మలు. సో కర్మ ఏమో శాస్త్రాలు మంచి పనులు, ఇవి మంగళప్రదమైన పనులు, ధర్మబద్ధమైనవి అని చెప్పిన పనులు కర్మ. కర్మ అంటే ధర్మబద్ధమైన పని అని అర్థం. వికర్మ అంటే చెడు పనులు. అకర్మ అంటే అంటే శాస్త్రాలు మనకు చెప్పాయన్నమాట, మంచి పని, చెడు పని, ధర్మమైనది, అధర్మమైనది. సో వికర్మ అంటే శాస్త్రాలు నిషేధింపబడిన అశుభకరమైన పనులు. అకర్మ అంటే ఏమిటి అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పనులు. అంటే వీటికి ఇక్కడ ముఖ్యమైన పాయింట్ అకర్మ అని ఎందుకన్నా ఉంటే, ఆ కర్మ అంటే అసలు పని చేయకుండా, అంటే పని కర్మ కాదు అన్నట్లు అర్థము. కానీ కర్మ కాదు అంటే పని చేయకుండా ఊరికి కూర్చోమని కాదు, పని చేసి ఆ పని యొక్క ప్రతిక్రియ అంటే రిజల్ట్ ని మనకు అంటించుకోకుండా ఉండటము, దాని నుంచి మనము ఫ్రీ అవ్వటం. ఎలా అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీత్యర్థం మనం పని చేస్తే అప్పుడు ఆ పని యొక్క రిజల్ట్స్ మనకు అంటుకోవు. పని యొక్క రిజల్ట్స్ మనకు అంటుకోవు అంటే మనము బంధింపబడము. దాని అర్థం ఏమిటి? మళ్ళీ మనకు జన్మ అనేది ఉండదు. మనకు ప్రతి పనికి కూడా దాని యొక్క రిజల్ట్స్ ని మనం అనుభవిస్తూ ఉంటే ఆ పని యొక్క ప్రతిక్రియ మనకు అంటుకుంటూ ఉంటాయి. అంటే మనం వాటన్నిటికీ బద్ధులమయ్యి దాని ప్రకారంగా మనకు నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది. కానీ భగవంతుని ప్రీత్యర్థం ఫలాసక్తి లేకుండా పని చేస్తే మనకి ఇంకా ఏది కూడా అంటదు, మనం విముక్తులం అవుతాము. ఈ జీవాత్మను అప్పుడు ఏ కర్మ కూడా బంధించలేదు ఆ విధంగా చేస్తే. ఏ విధంగా అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీత్యర్థం చేస్తే. సో దానిని అకర్మ అంటారు. సో కర్మ కర్మ శాస్త్ర విహితమైన మంగళప్రద పనులు. వికర్మ శాస్త్రంలోచే నిషేధింపబడిన అశుభకరమైన పనులు. ఇవి ఆత్మ పతనానికి దారితీస్తాయి. కర్మలు మంగళప్రదమైన పనులు చిత్తశుద్ధికి దోహదపడతాయి. మన మనస్సును శుభ్రపరచుకుని భగవన్ మార్గంలోకి వెళ్ళటానికి దోహదపడతాయి. అకర్మ అంటే అసలు ఫలాసక్తి అనేది లేకుండా కేవలం భగవంతుని ప్రీత్యర్థం చేయటం పనులు. అవి ఇక మనకు ఇక్కడ ఏ జీవాత్మను ఈ భౌతిక ప్రపంచానికి బందీలు చేయకుండా మోక్షాన్ని ఇస్తాయి అకర్మలు. సో ఇక్కడ అకర్మ అంటే భగవంతుని ప్రీత్యర్థం ఏ పనైనా, ఇక్కడ అర్చన చూపిస్తున్నారు కానీ ఏ పనినైనా భగవంతుని ప్రీత్యర్థం అనుకుని చేయటము. మనం ఫలితం మీద ఆసక్తి లేకుండా. కర్మ మంచి పనులు, శాస్త్రం నిర్దేశించినటువంటి పనులు, దానము, అవసరంలో ఉన్న వాళ్లకు సహాయం చేయటము. వికర్మ శాస్త్రాలు నిషేధించిన పనులు, చెడు పనులు. ఇవి చిన్న చిన్న ఉదాహరణలు మనకు అర్థం చేసుకోవటానికి చూపించారు. సో కృష్ణునికి మనకు ఉన్న వ్యత్యాసం ఇందాక చూసాము. ఇప్పుడు మళ్ళీ ఈ కొన్ని ముఖ్యమైనవి చెప్తున్నారు. ఆయన రూపం శాశ్వతమైనది, మన శరీరం తాత్కాలికమైనది, ఇది చూసాము. మాయను నియంత్రించేవారు కృష్ణుడు, మనము ఈ మాయచో నియంత్రింపబడతాము. మాయ మనల్ని కూడా నియంత్రిస్తోంది, కంట్రోల్ చేస్తోంది. ఏమిటి మాయ అంటే సత్వరజ తమో గుణాలు అని ఇంతకు ముందు కూడా చెప్పుకున్నాం. అవి అందరినీ కూడా నియంత్రిస్తూ ఈ రకంగా మానవులందరినీ తోలుబొమ్మలాటలాడిస్తున్నాయి అని ఈ చిత్రంలో చూపిస్తున్నారు. కానీ భగవంతుడే వీటిని, ఈ మాయను నియంత్రిస్తున్నారు. మనమేమో మాయ చేత నియంత్రింపబడుతున్నాము. తర్వాత తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శిన. సో ఈ రకంగా ప్రణిపాతేన అంటే మర్యాదతో, వినయంతో, పరిప్రశ్నేన సేవయ సేవలు చేసి ప్రశ్నించాలి.
ఉపదేక్ష్యంతితే జ్ఞానం, ఎవరికి ఒక సరి అయినటువంటి గురువుకు. అప్పుడు ఉపదేక్ష్యంతితే ఆయన జ్ఞానాన్ని ఉపదేశిస్తారు. ఎవరు? జ్ఞానిన తత్వదర్శిన, తత్వాన్ని దర్శించినటువంటి ఈ జ్ఞాని మనకప్పుడు ఆయనకు వినయంతో సేవ చేసి ప్రశ్నిస్తే మనకు కూడా ఆ జ్ఞానాన్ని ఉపదేశిస్తారు. సో ఒక గురువుని చేరి పరమ సత్యాన్ని నేర్చుకో, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ సేవ చేయి. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే ఆయన స్వయంగా యథార్థాన్ని దర్శించిన వాడు అని ఇక్కడ చెప్తున్నారు. ఉపదేక్ష్యంతి జ్ఞానం జ్ఞానిన తత్వదర్శిన. అయితే ఆ గురువును ఏ రకంగా నేర్చుకోవాలి గురువు దగ్గర అంటే, తద్విద్ధి ప్రణిపాతేన, వినయంతో ఈ రకంగా పరిప్రశ్నీన సేవయ, సేవలు చేస్తూ ప్రశ్నిస్తే అప్పుడు ఆయన ఈ తత్వాన్ని దర్శించిన ఈ జ్ఞాని మీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తారు. ఇక్కడ బలరామకృష్ణులు చిన్నప్పుడు భగవంతుడైన అందరికీ గురువు అవసరం అనే విషయాన్ని మనకి చెప్తూ ఆయన కూడా ఈ గురుకులంలో చేరారు. ఆయన యొక్క గురువు ఇక్కడ సాందీపని మహాముని యొక్క ఆశ్రమంలో వాళ్ళు నేర్చుకున్నారు. ఆయన రోజుకొక కళ చొప్పున 64 కళలు భగవంతుడు నేర్చుకున్నారు అని చెప్పి చెప్తారు. సో ఆ చిత్రాన్ని ఇక్కడ చూస్తున్నాము. గురువు దగ్గర ఏ విధంగా నేర్చుకోవాలి, గురువు అనేది చాలా ముఖ్యము. మనకి మోక్ష మార్గంలో వెళ్ళాలంటే ఈ మార్గాన్ని ఎరిగినటువంటి గురువును పెట్టుకుని వినయంగా సేవలు చేసి ప్రశ్నిస్తే అప్పుడు మనకు కూడా ఆ మార్గాన్ని ఉపదేశిస్తారు. ఎందుకంటే వాళ్ళకి తెలుసు కాబట్టి, ఆ మార్గము ఆ జ్ఞానం వాళ్ళకి ఉన్నది కాబట్టి, జ్ఞానాన్ని వాళ్ళు దర్శించారు కాబట్టి అని ఆ శ్లోకంలో చెప్తున్నారు. సో ఇలా ఎవరు ఈ జ్ఞానాన్ని సాధించగలరు అని మనం గనక ప్రశ్నిస్తే భగవంతుడు ఈ సమాధానం చెప్తున్నారు. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరా సంయతేంద్రియ, జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. సో దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు కలవాడు, తమ మనోనింద్రియాలను మనోనింద్రియాల నియంత్రణను అభ్యాసం చేసిన వాళ్ళు ఈ దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులు అవుతారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన శాంతిని పొందుతారు. సో శ్రద్ధావాన్ లభతే జ్ఞానం, ఎవరికైతే ముందు శ్రద్ధ ఉంటుందో వాళ్లకు జ్ఞానం వస్తుంది. తత్పర సంయతేంద్రియ, ఆ రకంగా వాళ్ళు ఆ శ్రద్ధతో ఇంద్రియాలన్నిటినీ కూడా నియంత్రణ చేసుకోవటం నేర్చుకుంటారు. నేర్చుకున్న వాళ్ళు జ్ఞానం లబ్ధ్వా, వాళ్లకు ఈ జ్ఞానం లభిస్తుంది, పరమ శాంతి వస్తుంది. మచిరేనాధి గచ్చతి, అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. సో ఎవరు సాధిస్తారు అంటే, ముందు శ్రద్ధ ఉండాలి, విశ్వాసం అనేది ఉండాలి. ఈ రెండు కూడా ముఖ్యము. ఆ తరువాత ఇంద్రియాలను నియంత్రణ చేసుకోవటం ప్రాక్టీస్ చేయాలి, అభ్యాసం చేయాలి. సో ఈ మూడు చేసిన వాళ్లకు ఈ జ్ఞానానికి వాళ్ళ అర్హులు, ఈ జ్ఞానం వాళ్లకు లభిస్తుంది అని చెప్తున్నారు. ఈ జ్ఞానము పరమశాంతి వాళ్లకు లభిస్తుంది. ఆ దివ్యానందము, సచ్చిత్తానందాలో ఉన్నటువంటి దివ్యానందము, ఇంగ్లీష్ లో బ్లిస్ అంటాము. సో ఆ పరమశాంతిని, ఆ దివ్యానందం వాళ్లకు లభిస్తుంది అని చెప్తున్నారు. శ్రద్ధ, సో 3 విషయాలు: శ్రద్ధ, విశ్వాసము, మన ఇంద్రియాలను నియంత్రణ చేసుకోవటం. అగ్నిశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యత, నాయం లోకోస్తి నా పరో నసుఖం సంశయాత్మన. సో ఇక్కడ ఎవరు సాధించగలరు ఈ జ్ఞానాన్ని చూసాము. ఇప్పుడు ఎవరు సాధించలేరు అంటే, అగ్నిశ్చ శ్రద్ధదానశ్చ, సో జ్ఞానము, విశ్వాసము, శ్రద్ధ ఎవరికైతే ఉండదో, అంటే ముందుగా విశ్వాసము, శ్రద్ధ ఎవరికైతే ఉండదో, ఈ రెండు లేనివారు అనుమానం, సంశయాత్మ వినశ్యతి, అనుమానం పడే స్వభావం ఉన్నవాళ్ళు,
వాళ్ళకి ఈ జ్ఞానం అనేది రాదు. నాయం లోకోస్తి నా పరో, వాళ్ళు ఈ లోకంలో గాని లోకోస్తి నాయం లోకోస్తి నపరో న సుఖం. సో వీళ్ళకి ఈ లోకంలో గాని పరలోకంలో గాని సుఖం అనేది లేదు. ఎవరికి సంశయాత్మన, ఎవరికైతే ఈ సంశయాలతో ఉంటారో వాళ్లకు ఈ లోకంలో గాని పరలోకంలో గాని సుఖం అనేది ఉండదు. సో ఏమిటి ఇక్కడ ముఖ్యము అంటే విశ్వాసం అనేది భగవంతుడి మీద ఉండాలి. అది లేనిదే భగవంతుణ్ణి మనం ఆ శాంతిని పొందలేము. తస్మాత్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మన చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. కాబట్టి జ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మన. సో అజ్ఞానం నుండి చిత్వైనం సంశయం యోగం. సో ఈ అజ్ఞానం నుంచి జనించినటువంటి సంశయాలన్నిటినీ కూడా నువ్వు జ్ఞానం అనేటటువంటి ఒక ఆయుధంతో చిత్వైనం ఖండించు అని ఖండించి, సో అజ్ఞానంతో నీకు హృదయంలో తలెత్తినటువంటి సందేహాలన్నిటినీ జ్ఞానంతో నువ్వు ఖండించి అతిష్టోత్తిష్ట భారత, లేచి యోగాలో ఈ యోగంలో అంటే ఈ బుద్ధి యోగంలో స్థితుడవై యుద్ధం చేయి అని చెప్పి లేచి యుద్ధం చేయి. అలా దిగులుగా కూర్చున్న అర్జునుడికి ఈ విషయం అంతా వివరించి, కాబట్టి నువ్వు ఈ యోగంలో స్థితుడవై లేచి యుద్ధం చెయ్యి. నీ అజ్ఞానంతో నీకు ఈ సందేహాలన్నీ వచ్చాయి, జ్ఞానం అనే ఖడ్గంతో వాటినన్నిటినీ కూడా ఖండించి లేచి నువ్వు యుద్ధం చెయ్యి అని ఇక్కడ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో అన్ని వేదాలు వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపుటకు ఈ 16 పేర్లు కలిగిన హరే కృష్ణ మంత్రము జపం కన్నా వేరే తరోపాయము కనరాదని కలిసంతరణ ఉపనిషత్తులో చెప్పారని నిన్న కూడా చూసాము. హరే కృష్ణ కృష్ణం వందే జగద్గురు. పోతే మనము హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో ఈరోజు